কপালো রে ভাই, হিন্দুরর ফুটা দিছলাম, বইছে না, ফিটি গেছে। কপাল পুড়া, কপাল পুড়া। এই মাইর করো কেনে রে আল্লাহ, হেমানে হেমানেও বনে না। ইয়া আল্লাহ, ইয়া আল্লাহ। ও বউ, বউ, ই কিতা করলায় গো? তুমি চুঙ্গা পাড়িলায়। কিতা করতাম তে? হারা জীবন গ্যাসো রান্ধি আইছি, অখন আইয়া তুমরার বাড়িত আইয়া আরে আমার লাকড়ি কুচানি লাগে। তে কিতা করতাম? আগুন ধরাইতাম পারলাম না। বাপ রে বাপ, এ নাকি চুঙ্গা পাড়িলায়, ফুরিবায় কিতা? যাই হোক, তুমি নিয়া চুঙ্গা রাখি দেও, আমি রান্ধুনে, যাও। রান্ধা লাগতো না, মুরগি আরো কতটা জ্বালাইয়া মারে। ইয়া আল্লাহ, আমার মুরগি ইলা মারলে বেটি মরি যাইব, ঠেং ভাঙ্গি দিব। ইয়া মাবুদ এলাহি, ইগুর দেখি মায়া দয়া নাই, হেমানও দেখতে পারে না, আদমও দেখতে পারে না। ই কি জাত ইনসান রে বাবা? ই আমার মুরুগুন্তরে বাড়ি বাড়ি দে, দেখো চাই, চুঙ্গা দিয়া। আল্লাহ, কত পুরানা চুঙ্গা আমার। ইগু কিলা তাই জানে দিল, কাটিল দেখলায়। দর দরাইয়া কাটিল। মুখ দি জিকা বেটি। বুলে, কিতা করতাম? খের আছে, ছো আছে, নাইরকলর ইয়ো আছে, ডাগু আছে। কতা দি আগুন ধরা, বুই দে। না, কুনু কামর নাই। শুকুর আলীয়ে ফুরি দিছইন। কিন্তু আলোরও নাই, বিছরও নাই। আরে আল্লাহ। ইয়া আল্লাহ, আসর গিয়া মুগরিব অই গিয়া। এবন আরো বাদ পড়ছে। ও খরাত আলী, খরাত আলী, ও ভাই, আয় বেটা, দেখি যা আইয়া। কিতা গো? ও দেখো রে বাবা, আমার কত পুরানা চুঙ্গা, তুমার বউয়ে কাটি লিছে, চুলাত আগুন ধরাইতো। আমার মুরগিরে চুঙ্গা উড়াইয়া বাড়ি মারে, তাতে ইগুন লেংড়া অই যায়। কিতা করতাম রে গো, আমার জানে জারের না কইলাম, এক উল্টা মরিচ আমারে আইনা দিছো রে গো মাই। বাবা রে, এরে, খালি উল্টা মরিচ, উল্টা মরিচ ডকো কিতার লাগি? চিনো নি? হে জানো নি? আমার বাবাইর কানো যুদি ইসব কথাবার্তা দেই না নি, তে দেখতা পারবা কিলা হালত। ও ফুন্ডাইনি, ও ফুন্ডাইনি। ও তো আমার কথার উপরে ইয়া কথা। তুমার বাবাই কিতা সেট নি? হে? কিতা করবা তুমার বাবাইয়ে? অত মুখবাজ বেটি, মাই গো মাই। মুখবাজ বেটি আগে দেখি আছিলাই না নি? ও মুখবাজ দেখাইরা। ও ইলা যে স্কুল পাস আমি জানছি না। তুমি জানবায় কিলা? দেখরায় নি? ইয়া মাবুদ এলাহি, ই ফাস গাউর। দইরা মনো কর। এই, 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 পারে না। এই বেটা, পারে না। এই, এই, পারিস না। এই, পারে না। ও ভাই, আরে বাবা, কান্দাত আয়। দেখাই মুরতে পারো না, ওরা আয়। এই! কথার উপরে আইয়া কথা মাতে, কথার উপরে আইয়া কথা মাতে, কত আমি কিতা করছি? আমি কিতা করিলে? আমার মার কথা শোন। এই, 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 এই বেটা, ইটা হইছে। ও বেরকম করো, বেরকম করো, গাত আত তুলিও না। উল্টা মরিচ চাইলে আমি বাইকটা লইয়া লোক। আচ্ছা, তে উল্টা মরিচ, উল্টা মরিচ করিও না, হুনো। তুমি যে ইয়ার করলায়, যে বেতমিজ ফুরি, গিয়া যদি নারী নির্যাতনের কেস দে, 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 মানে, এই, এই, দূর হ, দূর হ, দূর হ। বুঝে না তুমি আমরা। তোরে আমি কি করে বুঝাই দিব? কি? তাইর মা বালা অইলে তাই বালা অইলো নে, তাইর বাপ বালা অইলে তাই বালা অইলো নে। মূলরও বেজাত। যাও, ঘরে যাও। আমি আইলাম। আমার মারে আপনে দেখছইন তো গিয়া রে? আমার মারে দেখছইন না নি আপনে? দেখতাম না। ইলা তো আছিস না। ই মার ঘরো ইলা কুসন্তান কিলা অইলায় গো মাই। আল্লায়উ জানইন। যা বেটা, আমি বাতান দিয়া তোরে যেটা হিকার আপনারা না ইয়েও হইছি। আল্লাহ, কিতা ফাঁক ঘরো যাইতাম, আর উন্দালো যাইতাম না। ই বেটিয়ে আমার মাথারে খাইল, আমার চুল পাকাইল। আমার আর শান্তি নাই। হায় রে আল্লাহ, শান্তির পিছে পিছে ঘুরতে ঘুরতে অশান্তি আনিয়া ঘরো বন্দি করে। আরো মাইনষর বউ বিনি আছে, কত সুন্দর। হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই, উল্টা মরিচ লাগাই দিছে। এরে, হুনরায় নি? তুমার মার জ্বালা যন্ত্রণা আমার আর সইজ্য অয় না, বুঝছো নি? এখান দিন কুনুখানো গিয়া থাকতামও পারি না, সুযোগ নাই। বাপর বাড়িত যাইতাম দুই দিন গিয়া থাকতাম, এই সুযোগখানটাও দেইন না। আম্মারে পয়লাউ কইছলাম, বুলে, "ই উল্টা মরিচ খানতা আমারে দিও না।" মাই গো মাই, সোনার চান, সোনা চেতে থাকো, উল্টা মরিচ। আমার মার লাখান মা ই জগতর মাঝে পাইবে নি? ও, তুমি তো কইবাও, তুমার মা অইছইন অখন চান কপালি টিকা, বুঝছো নি? বাবা মাইরে আর বিন খাওয়াই ফালাই দিমু। এই দেখো, এই দেখো, লই দিছে, লই দিছে। আমি তুমার ইনো থাকতাম না, আমি যাইমুগি। একটা চাপা দিব কইলাম। কুনটা একটা কওয়া যায় না, কুনটা একটা জিনিস কওয়া যায় না, তাই তেল্লারে যে গুরু বানি ফালাই দে। আয়। না, আমার বাবার বাড়ি যাইমুগি, থাকো তুমি তুমার মারে লইয়া। এ আল্লাহ, অত আশা করিয়া বউ আনছি। এমন জ্বালানি জ্বালায়, তরকারি জ্বালায়, ভাত জ্বালায়, চাউল গাঞ্জিয়া রান্ধে, ডেগ ডেগ ভাত ফালায়, মুরুগ আসে খাইতে খাইতে হেরান। তো দেখলাম আমার গিওর লাভ সারে সুন্দর। ও বউ, ই লুঙ্গি ইখান ইলা ফাড়লায় কিলা গো তো বনরে? তো আমি কিতা করতাম? ইখান এই কিতা নরম অই গেছে, তো দোয়ার লগে ছিড়ি গেছে, তো আমি কিতা চাচিয়া ছিড়ি লাইছি নি? ইয়াল্লা গো মা, ইয়াল্লা তুমার এক মুখ দিস না রে। অয়, মাতলেও আমারে মুখ দিছইন। ইয়া আল্লাহ। মাই নাই ঘরর ফুরি আর না। মনো করলাম এক দুঃখে আরক দুঃখে গেছি। দুঃখে দেখি কলিজাত আগুন ধরাই দিল। ও বেটা, ও খরাত আলী, কই রে? ও ভাই, আয় চাই রে পুত, হুনি যা। কিতা গো? ও ভাই, আও রে বাবা। ও দেখো। ও তবলখান তুলা দেও বা, দেখো। ইয়া মালিক, ও কিতা করলো? আমার লুঙ্গি ছিড়ি দিছে সারা। বাবা রে। আমি কইছলাম না নি পয়লাউ, উল্টা মরিচ আমারে আইনা দিও না গো মাই, বুঝছো নি? কিন্তু ও দিলায় আইনা আমার গার কান্তা, তো আমার রক্ত কান্তা, ও দেখো চাইন, আমার কত শখর লুঙ্গি আনতো তাই জানি ছিড়লো। তে লুঙ্গি ইখান ও লো বেটা, তো দেখি সিলাই উলাই করা যাইবো নি। আন ইখান আর কিতা সিলাই করবা? ও ভাই চাও চাই। ও ভাই আন রে বাবা। এ রে, আমার লুঙ্গি কান্তা জানি ফাড়ছে, এ রে, ও ভাই চাও, ও ভাই চাও, ও ভাই চাও। ইখান আর কিতা সিলাই করবা? সারা ফাড়ি দিছে। তে আর কিতা করবে রে? আচ্ছা, মাইয়ে বাঁশর চুঙ্গি ওগু কাটিয়া টেকা দিমু নে, আনবে নে। এখান আনবে নে কিনিয়া, কিতা আর করবে রে বাবা? আল্লায় বড় বিপদি করছে। আল্লাহর হুকুম। আল্লায় বড় বিপদ। পয়লাউ না করছিলাম, বিয়া শাদি করতাম নায়, মানলায় না। বাবা, তে তুমি বিয়া না করলে তুমারে রান্ধিয়া খাওয়াইতো কে? উল্টা মরিচ আইনা দিলায় আমারে। বুঝছি রে বাবা, উল্টা সিধা বুঝছি নি। আল্লার কারিগরি। আচ্ছা, ধৈর্য ধরি দেখি আল্লায় বেটিরে সুজা করইন নি। ইয়া আল্লাহ, বেটির ভিতরে রহমত হারাও। ও আল্লাহ, তুমি রহমত হারাও। আমার বাচ্চাগুরে জ্বালাইলা। রাইত খালি গুটুর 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 কিতা যে মাতে, তাইও জানে আর তাইর আল্লায়ও জানে। কত মাত কিতা তাই জানে। ইয়া আল্লাহ। না মুরুগরে চাইরটা গুড়া দে, না আমি বুড়া বেটিরে কয় এক ফুটা চা দেই। বা, হ্যাঁ, যে ফাটা হউ মরিচ, আর ফুটাইল হউ মরিচ হউ দিলাম। সুখ আর ব্যবসা বাদ। মন বালা থাকতো না, তো ব্যবসা মন দিত না। আমি এখন দুনা জ্বালাত বা আল্লাহ। রে বাবা, তোরে এখান কথা কই, তুই তাইর উপরে আত তুলিস না। আত তুলিলে নারী নির্যাতনর মামলা দিয়া কুনখান গোটাই দিবে। আর তুই ধৈর্য ধর। আল্লায় ধৈর্যকারীরে খুব পছন্দ করে। তাই জন্য খালি নারী নির্যাতন মামলা দিত, পুরুষ নির্যাতন মামলা কিতা আমি চিনি না নি? ও বাবা, ইতা আতো লইতা নায় বা। হকল খানো দুই নাম্বারি। শাসন কও, ইয়ো কও, রক্ষক বক্ষক অইলে। হুনো, তুমারে বুঝাইয়া কই। বয়স কম। 2-4 বছর যাউক, এমনেউ ঠিক অইযিবো। একদিন সাতাইবো, দুই দিন সাতাইবো, তিন দিন সাতাইবো, চাইর দিনর দিন তাইও চিন্তা করি দেখবো। বলে, আর সাতাইয়া লাভ নাই। তারার কথা তাই। দেখবা নে, এমনেউ আমরারে মায়া করবো। তুমি আর আমি বা, আর কারে মায়া করবো? আর ছয় পর্যন্ত যদি এগু অই যায়, তে দেখবা নে এমনেউ বেটি ভালা অই গেছে। আমি পয়লাউ কইছলাম, আমি ইতা বুঝা আমি কারো লইতাম না। ইয়া মাবুদ এলাহি, এক মাত হুনতে হুনতে আর দুষতে দুষতে আমারে শেষ করিল। ইগু বুঝা কিতা বেটা? দুনিয়ায় জুড়িয়া চল। ফুয়াও বড় অইলে বিয়া দিতায়, ফুড়ি উপযুক্ত অইলে বিয়া দিতায়, অতউ তো রুসুমাত। হি? সব তাই করেরটা কিতা দেখছো নি? আনলায় জাতর, খালি কইলায় যে বালা জাত, বালা জাত, অউ জাতে দের। আচ্ছা, বাদ দিলাও, সবর করি থাকি। আল্লায় তাইর ধৈর্য দিবা নে। আল্লারে তো দিন রাইত কইরাম যে, "আল্লাহ, তুমি আমারেও ধৈর্য শক্তি দেও, আর বেটিরেও হেদায়েত করো।" তুই হেদায়েত। দেখো চাইন, আমি বারইয়া যাইতাম, বাতর কথা তাইরে কইলাম কুন সময়, এবো তো ডাকের না। আচ্ছা রে বা, আমি ডাক দিলাম। ও বউ, বউ, কিতা গো, ভাত লইছো নি? ও বউ, ও বউ, আইও। ও যেনে ডাকরা, তাই কানে দিয়া যাইবো নি? না, আচ্ছা, জবাব দিছে। আচ্ছা, আর ডাকছি, আইও। যাইতালা, আর যাইতালা। আইও রে গো মাই, জলদি আও। বাপ ভাই পাওয়ারে জান বাঁচে না। ধরো। ও দেখছো নি, ও দেখছো নি, ও দেখছো নি। কিতা বেটা? অত ভাত কইলাম, অঙ্কু চা আইনা দিছে, অঙ্কু চা খাইতাম নি, আমি বারইয়া দিতাম। আচ্ছা রে ফুত, তুই চা খা, আমি ভাত দিয়া দিলাম, রাঁধছো না নি গো? আচ্ছা, আমি রান্ধতাম রে বা লো, আমি রান্ধতাম লো। এক ফর চাউল বয়াই দিবা, ওই যে তুমি রান্ধাই নি, তাইরে থইয়া। আচ্ছা, আর মাতিস না, আমি রান্ধতাম। কিতা গো, ভাত রান্ধিয়া খাইয়া আইছো না নি বাপর বাড়ি? ওলাও বেটি নি তুমি। ইয়া মাবুদ এলাহি, ই তো বেটি নামর কলঙ্কি ও গো মাই তুমি। বেটি নামর কলঙ্ক, কি? ভাত যদি রান্ধতে পারস না, এই। কিতা অইছে? অত চোখ রাঙা তোরে কেনে? তুই আমার মায়ের আনতানি। লাত মারি, সে কামড় দিবা লাগি। তা চা না পানি এনে দিল, কিন্তু বুঝতে পারলাম না। আইনা দিছলা আমারে। সারা দিনর লাগি আমি বারইয়া যাইতাম, চা এক ফুটা খাইয়া বুঝি। না, না করছি। ও দিলা আমারে গোছাইয়া। হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। হুনো মাই গো মাই, ফান্দো পড়ছে করাতালি কি কাম করিলায়। উল্টা মরিচ লাগাই দিছে কইলজার ভিতর। এরে, হুনরায় নি? আম্মায় তো ঘরো পেশাব পায়খানা কররা। তে কাম করো। তো দইতো কে আর করতো কে? আম্মারে বৃদ্ধাশ্রমো দিলাও। উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। কিতা? কিতা কইছি হুনছো না? আমার আত্মীয় একজনে বৃদ্ধাশ্রম খুলছইন, আম্মারে অনো দিলাই। আমার মারে বৃদ্ধাশ্রমো দিতাম কেনে? তো এই তো বেশা পায়খানা কে সাফা করতো? আমি করমু। তো করো তুমি তুমার মারটা সাফা। করমু না তে কিতা? হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। হুনো মাই গো মাই, ফান্দো পড়ছে করাতালি, কি কাম করিলায়। উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। সাধ করিয়া বউ আনলায় যাতে বুঝি বালা, চুঙ্গা বাইঙ্গা লাকড়ি করে, করে আলা জ্বালা। সাধ করিয়া বউ আনলায় যাতে বুঝি বালা, চুঙ্গা বাইঙ্গা লাকড়ি করে, করে আলা জ্বালা। কাপড় ধোয়াত গেলে আমার লুঙ্গি ছিড়িলায়, হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। ফান্দো পড়ছে করাতালি, কি কাম করিলায়, হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। ফান্দো পড়ছে করাতালি, কি কাম করিলায়। অখান কইলে অখান হুনে করে তাল জাল, দুই চারটা দেওয়ার আগে ফাটাইলায় কপাল। অখান কইলে হখান হুনে করে তাল জাল, দুই চারটা দেওয়ার আগে ফাটাইলায় কপাল। বাপ ভাইর পাওয়ার দেখাইয়া গাট্টি বান্ধিলায়, হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। ফান্দো পড়ছে করাতালি, কি কাম করিলায়, হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। ফান্দো পড়ছে করাতালি, কি কাম করিলায়। আমারে দে ভাতের লুঙ্কা তুমার বায় ছায়ারে, রাইত ঘুমাইলে কান কথা কয়, না হুনলে রাগ করে। আমারে দে ভাতের লুঙ্কা তুমার বায় ছায়ারে, রাইত ঘুমাইলে কান কথা কয়, না হুনলে রাগ করে। কইলজার ভিতর হামাইয়া তাই খেতা পারিলাই। হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। ফান্দো পড়ছে করাত আলী কি কাম করিলাই। হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। ফান্দো পড়ছে করাত আলী কি কাম করিলাই। হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। উল্টা মরিচ লাগাই দিছে কইলজার কাউরি তাই। উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। আরে জিয়া, শূন্য থাকো। কই রে, ও করাত আলী, আয় রে পুত, আয়, আয় রে, বিদায় দে। আর ইনো থাকতাম না। 40-45 বছর অউ ভিটাত কাটাইলাম, মাটি ভরলাম, ঘর বানাইলাম। আইজ তাইন ছাড়িয়া গেছইন 24 বছর, 24টা বছর একলা, একলা আমি আল্লাহ। আমার আলোর বলদ মরি গেছে। ভাবি, কিতা অইছে? কান্দো কেনে? আরে ভাই, কিতা অইছে? বউ ভালা অইছে, আইছো। আমারে বিদায় দিয়া যাও ভাই। কান্দইন কেনে তে, কিতা অইছে? আমারে কও তুরা। ভালো রে ভাই, হিন্দুরর ফুটা দিছলাম, বইছে না, ফিটি গেছে। কপাল পুড়া, কপাল পুড়া। আচ্ছা, কান্দিও না। ভালা অইছে, তুমি আইছো, আল্লায় আমারে দেখাইলা। আমি আচ্ছা, ও ভাই, দেও, ব্যাগ আমার গেছে দেও। দিরাম, দিরাম, রাখো। কান্দিও না। আমি যাইমুগি রে ভাই, বৃদ্ধাশ্রম। কুনানো যাইতায় কইলায় ভাবি? বৃদ্ধাশ্রম বা, ওই যে বুড়া বুড়ি মা বাপরে নিয়া ফালাইয়া থইন, পরজন অকলে, ভাই বেরাদারে। বৃদ্ধাশ্রমো যাইতাম রে ভাই। কিতা কও ভাবি? তুমি আমরা থাকতে তুমি বৃদ্ধাশ্রমো যাইতায়? ওই রে বা। ইতা কিতা কও? ফুয়া গেল কই? বউ কই? আছে, আছে, বড় আছে। কততা মাতছি, কততা কইছি, মাফ করি দাও। আমরা থাকতে ইলা দিমু কিলা? ইতা কিতা কও? ওবায় দেও ব্যাগ। না রে ভাই, না। আমার আর থাকার ইচ্ছা নাই। মরবার আগে কয়টা দিন শান্তিতে থাকি। ওই ভাই, শেষ পয়সা তোমারে দেখিয়া গেলাম, কততা মাতছি, মাফ করিও আমারে। কিতারে ও করাত আলী, আর কত ইন্তজাম করতাম? আও রে বাবা, আমারে বিদায় দেও, আমারে আগ বাড়াইয়া দেও। বাবা, আমারে আগ বাড়াইয়া দেও রে পুত। পয়লাউ কইছলাম, উল্টা মরিচ খান্তা আমারে আইনা গছাইয়া দিও না, দিলায় গো মাই। দিয়া আমারও এখন জীবন লইয়া টানাটানি পড়ছে। আমি কিতা ফিরিস্তা নি? বুঝতাম কিলা মা মরা ফুড়ি ইলা উল্টা মরিচ। ভাবি, বালা কাম করলায়, আর যেখান করণীয় ইখান তো করছো। আমি না করছি, আমি না, না, বিয়া শাদি করতামউ নায়। আচ্ছা রে বাবা, আমার তো আছিল, কত বছর আমার গেছে কি না যায় কিনা, আমি পয়লাউ কইছি যে তুমারে আইয়া যুদিন কষ্ট দে, তো আমিও সহ্য করতাম পারতাম নায়, তুমিও সহ্য করতা পারতায় না। আইজ ফুয়ায়ও তুমারে দুষে। এ বেটা, মুখ বন্ধ কর। ও বা, বিয়া শাদি মা বাপর ফরজ, দিতা পরজন বড় অইলে। এরলাগি ইলা উল্টা মরিচ আমি জানছি নি। অত মাতর দরকার নাই। চলো, বিসমিল্লাহ, ইয়া আল্লাহ। তার উল্টা মরিচ লইয়া থাকুক। উঠ রে বা সোনা, উঠ, আমার ব্যাগ দে মাথায়, আমি যাইতাম পারমু। আল্লায় আমার তো নাই বড় বল দিছইন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা খবর? বের কই যাইতা আপনারা? আর কই যাই? আর যাইবার জাগা কুনুখানো আছে নি? আমি রে ভাই, বড় শখ করি ফুড়ি আনছি। তুমার ফুড়ি তুমার থাকুক। আমি গুনাগার আদমি। ই বাড়িত 40-45 বছর কাটাইছি। অখন আর ঠাঁই নাই, বৃদ্ধাশ্রম। হ্যাঁ? বেআইনি কিতা কও? ওই। আমার ফুড়ি আপনারে ওরা জ্বালাইছে নি? জ্বালাইছে না রে ভাই, জ্বালাইছে না। তুমার ফুড়ি গুণধর। উল্টা মরিচ, উল্টা মরিচ। আল্লাহ, তুমার উল্টা মরিচ রে ভাই। আরে, আমার ইনো ঠাঁই নাই। আমি বৃদ্ধাশ্রমে। আমার লগর কত ভাই বইন, মা বাপর বাড়ি ঘরে ঠাঁই নাই। বৃদ্ধাশ্রম ঠিকানা। কিতা কও বেআইন ইতা? শুনিয়া তো আমার দুখ লাগের গিয়া। ইতা আপনে কিতা কইন? ও ভাই, দুঃখর কুন্তা নাই। তুমার গুণধর ফুড়ি আনছি উল্টা মরিচ। ইলা উল্টা মরিচ রে ভাই, আমি জানি না। উল্টা মরিচ, উল্টা মরিচ। হুনো বিয়াই, আমার ভাবি মরবার সময় অখন, একটা দিন শান্তিতে পাইলাম না ভাই আইয়া। বড় দুঃখ। আচ্ছা রে, তুমার দুঃখ সামালিয়া থই। ও বেটি, মাই, আমার বেআইনে যে কিতা কইন গো মাই? তোরে বাবায় ওলা পালিছিলাম রে বেটি। তুই আমার মা মরা বুড়ি। তোরে আমি মার জবাব দিলাম, বাপর জবাব দিলাম। আল্লাহরে দুলালে করিয়া তোরে পাঠাইলাম। ইটা কিতা কইন গো মাই? ও আব্বা, আম্মায় কইছইন বৃদ্ধাশ্রমো গেলে তাইন শান্তি পাইবা। এই বেটি, ইটা কিতা কস? হুনউক্কা বেআইন, আমি থাকতে আপনার বৃদ্ধাশ্রমো যাওন অইতো কিতার লাগি? আপনে আমার বাড়ি যাইবা, আমি খাইলে আপনে খাইবা। না রে ভাই, আমি আমার জামাইর ভিটা থইয়া গেলে বৃদ্ধাশ্রমো যাইমু? আমি আপনার লগে যাই। বিয়াই, হুনউক্কা, ভাবি আমার গেছেউ থাকবা, আমার লগে যাইবা বাড়ি। ও বা, ও ভাই, হুনো, হুনো মিয়া, তুমারে এখান কথা কই। যতদিন তুমার সাথে লইয়া থাকবার থাকছি, আমি 45 বছর বাদে ই বাড়ি থাকি বার অইয়া যাইরাম। হয় আমি বৃদ্ধাশ্রমো যাইমু, আর নইলে মাটির তলে। তুমার তানো কেউ লগে আমি যাইতাম না। হুনো বিয়াই। বিসমিল্লাহ। বিয়াই, ইটা মাত বুঝছেন না। আপনে আউক্কা, আপনে আমার লগে যাইবা। না রে ভাই, না, না। বিয়াই, হুনউক্কা, আমার ভাই কান্দায় আমার শান্তি পাইবা, বুঝছইন নি? আমি আমার ভাবিরে আমার বাড়ি কান্দাত লইয়া যাইমু। ও উরুমিয়া, অতটা মাতিও না রে বা, আর আমার টাইম বাড়াইও না। আর আমার কাটা ঘাত নুনর ছিটা দিও না। ভাবি, হুনউক্কা, আমি থাকতে আপনারে বৃদ্ধাশ্রমো দিতাম নায়। না, আমার মনে যেন শান্তি পাইবো, আমি মনে যাইমু। আমিও আম্মার লগে যাইমু, তাই তাই থাকো। আচ্ছা রে বাবা, চলো, আমি যাই। বিসমিল্লাহ। ইয়াল্লা, ইয়াল্লা। ও আম্মা, আমি যেটা করছি ভুল করছি, আমারে আল্লাহর ওয়াস্তে মাফ করিয়া দেও, আমি আর জীবনেও ইতা করতাম না। ভাবি, হুনউক্কা, বউয়ে ভুল করছে, এর লাগি মাফটা চায়, আপনে তাইরে মাফ করি দিলাউক্কা। মাফ, একজনে যদি ক্ষমা চায়, তে তারে মাফ করি দিলাইতা। ও, ইখান তুমি ঠিক কথা কইছো রে। আল্লাহর দরবারো মাইনষে গুনা করিয়া কিতা কইন আল্লাহর গেছে মাফ চাইলে আল্লায় তানে মাফ দেইন। ওগো মাই, তুমি সুজা সাবুদ অইয়া চললে আল্লায়ও তুমারে মাফ করউক্কা, আমিও তুমারে মাফ করি। আম্মা, আমি যেটা করছি সবটার লাগি আমি আপনার দ্বারো ক্ষমা চাইরাম, আল্লাহর ওয়াস্তে আমারে মাফ করো। ওগো, আমার গেছে কান্দিও না, আমার ফুয়ার গেছে মাফ চাও। তুমার বেহেস্তর জাগা, না দিলে আপনার ফুয়াও আমারে মাফ দিত না। আচ্ছা, আমি মাফ করছি রে ফুত, যাও, যাও, ফুয়ার গেছে মাফ চাও, আমার ফুয়ার গেছে মাফ চাও। মাফ চাও গো। এরে তুমিও মাফ করিয়া দেও। আল্লাহ, আল্লাহ, ইয়া আল্লাহ, তুমি তুফানরে পানি করিলায় মাবুদ।